టుడే మన మ్యాథ్స్ టాపిక్ ఈజ్ క్వాడ్రాటిక్ ఎక్స్ప్రెషన్స్. దీంట్లో మనకి ఐపీ వెయిటేజ్ 2 మార్క్స్ ఒక క్వశ్చన్ వస్తుంది, అలాగే 4 మార్క్స్కి ఒక క్వశ్చన్ వస్తుంది. క్వాడ్రాటిక్ ఎక్స్ప్రెషన్స్ డెఫినేషన్ 1. క్వాడ్రాటిక్ ఎక్స్ప్రెషన్ అంటే ఏంటి? యాన్ ఎక్స్ప్రెషన్ ఆఫ్ ద ఫార్మ్ ax square plus bx plus c, where a comma b comma c are real numbers or complex numbers. And a not equal to 0 is called a quadratic expression. An expression of the form ax square plus bx plus c, where a comma b comma c are real numbers or complex numbers, and a not equal to 0 is called a quadratic expression. Manaki complex numbers ante avi a plus ib form lo unde vaatlu manam complex numbers antam. Idi meeku next topic lo vastundi, present gurtu pettukondi. కాంప్లెక్స్ నంబర్స్ ఏ ప్లస్ ఐబి ఫామ్లో ఉండే వాటిని కాంప్లెక్స్ నంబర్స్ అంటాం. దీంట్లో ఏఈజ్ కోఎఫిషియంట్ ఆఫ్ ఎక్స్ స్క్వేర్, బీఈజ్ కోఎఫిషియంట్ ఆఫ్ ఎక్స్, సిఈజ్ కాన్స్టెంట్. ఫర్ ఎగ్జాంపుల్ 2x² ప్లస్ 3x ప్లస్ 5. అలాగే ఎగ్జాంపుల్ 2, ఐ ఇంటూ ఎక్స్ స్క్వేర్ ప్లస్ 3x ప్లస్ ఐ ఈక్వల్ టు 0. డెఫినేషన్ 2, ఏ కాంప్లెక్స్ నంబర్ ఆల్ఫా ఈజ్ సెట్ టు బి a 0 of ax square plus bx plus c if a alpha square plus b alpha plus c equal to 0. అంటే మనం ఇక్కడ ఈ ఎక్స్ప్రెషన్లో x ప్లేస్లో ఆల్ఫా సబ్స్టిట్యూట్ చేసినప్పుడు 0 కనుక వస్తే ఆల్ఫాను మనం 0 ఆఫ్ ఏఎక్స్ స్క్వేర్ ప్లస్ బిఎక్స్ ప్లస్ సి అంటాము. ఫర్ ఎగ్జాంపుల్ 2 is a 0 ఆఫ్ ఎక్స్ స్క్వేర్ మైనస్ 5x ప్లస్ 6. ఎక్స్ ప్లేస్లో కనుక మనం 2ని సబ్స్టిట్యూట్ చేస్తే 0 వస్తుందమ్మ. 2² 4 మైనస్ 5 × 2 10 ప్లస్ 6 ఈక్వల్ టు 0. 2² మైనస్ 5 × 2 ప్లస్ 6 అంటే 4 − 10 ప్లస్ 6 ఈక్వల్ టు 0. సో 2 is a 0 ఆఫ్ ఎక్స్ స్క్వేర్ మైనస్ 5x ప్లస్ 6. డెఫినేషన్ 3, క్వాడ్రాటిక్ ఈక్వేషన్. ఎన్ ఈక్వేషన్ ఆఫ్ ద ఫార్మ్ ax square plus bx plus c equal to 0, where a comma b comma c are real or complex numbers. And a not equal to 0 is called a quadratic equation.
an equation of the form ax square plus bx plus c equal to 0, where a comma b comma c are real numbers or complex numbers and a not equal to 0 is called a quadratic equation. Examples: example 1, 3x square plus 5x plus 7 equal to 0. Example 2, 10x square plus 7x plus 3 equal to 0. Quadratic expression ki quadratic equation difference: ax square plus bx plus c equal to 0 unte quadratic equation antam, equal to 0 lekapothe quadratic expression antam. Definition 4: a complex number alpha is said to be a root or a solution of ax square plus bx plus c equal to 0 if a alpha square plus b alpha plus c equal to 0. A complex number alpha is said to be a root or a solution of ax square plus bx plus c equal to 0 if a alpha square plus b alpha plus c equal to 0. Ante ee equation lo x equal to alpha substitute chesinappudu 0 ganaka vaste alpha ni root or a solution of ax square plus bx plus c equal to 0 ani antam. Example 2 is a root of x square minus 3x plus 2 equal to 0. ee equation lo x equal to 2 substitute chesinappudu 0 vastundi. Elagante 2 square minus 3 into 2 plus 2 and 4 minus 6 plus 2 equal to 0. So 2 is a root of x square minus 3x plus 2 equal to 0. The roots of ax square plus bx plus c equal to 0 are minus b plus or minus root of b square minus 4ac by 2a. Proof: the given equation is ax square plus bx plus c equal to 0. Let alpha be a root, then a alpha square plus b alpha plus c equal to 0. మనం దీని నుంచి ఆల్ఫా వాల్యూ కనుక్కోవాలి. కాబట్టి ఈ లెఫ్ట్ హ్యాండ్ సైడు దాన్ని పర్ఫెక్ట్ స్క్వేర్గా మారుద్దాం. ఎట్లా అంటే మల్టిప్లై విత్ 4a ఆన్ బోత్ సైడ్స్, అంటే 4a ఇంటూ a ఆల్ఫా స్క్వేర్ ప్లస్ b ఆల్ఫా ప్లస్ c ఈక్వల్ టు 4a ఇంటు 0. ఈ 4aతో మల్టిప్లై చేద్దాం, అంటే 4a స్క్వేర్ ఆల్ఫా స్క్వేర్ ప్లస్ 4ab ఆల్ఫా ప్లస్ 4ac ఇస్ ఈక్వల్ టు 0. మనం ఈ 4a స్క్వేర్ ఆల్ఫా స్క్వేర్ని 2a ఆల్ఫా హోల్ స్క్వేర్ ప్లస్ 4ab ఆల్ఫాని 2 ఇంటూ 2a ఆల్ఫా ఇంటూ b, ఇక్కడ b స్క్వేర్ యాడ్ చేస్తున్నాం, b స్క్వేర్ సబ్ట్రాక్ట్ చేస్తున్నాం, ప్లస్ 4ac ఇస్ ఈక్వల్ టు 0. ఇది మనకి a స్క్వేర్ ప్లస్ 2ab ప్లస్ b స్క్వేర్ ఫామ్లో ఉంది, a ప్లస్ b హోల్ స్క్వేర్ ఫార్ములా. అంటే
2a alpha plus b whole square minus b square plus 4ac is equal to 0. ఈ మైనస్ బి స్క్వేర్ ప్లస్ ఫోర్ ఏసీని ఆ సైడ్ తీసుకెళ్తున్నాం, అంటే 2a alpha ప్లస్ బి హోల్ స్క్వేర్ ఈక్వల్ టు బి స్క్వేర్ మైనస్ 4ac. దీని నుంచి 2a alpha ప్లస్ బి ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ 4ac. ఈ ప్లస్ బి ఆ సైడ్ తీసుకెళ్తున్నాం, 2a alpha ఈక్వల్ టు మైనస్ బి ప్లస్ ఆర్ మైనస్ రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ 4ac. ఇక్కడ ఇంటూ 2a, ఈ 2a ఆ సైడ్ తీసుకెళ్తే బై 2a అవుతుంది. ఆల్ఫా ఈక్వల్ టు మైనస్ బి ప్లస్ ఆర్ మైనస్ రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ 4ac బై 2a. థియరం, ఇఫ్ ఆల్ఫా కామా బీటా are the roots of ax square plus bx plus c equal to 0, then first one, alpha plus beta equal to minus b by a and alpha into beta equal to c by a. Proof: the roots of ax square plus bx plus c equal to 0 are minus b plus r minus root of b square minus 4ac by 2a. మనకి దీంట్లో మొత్తం 2 రూట్స్ ఉన్నాయి. ఒకసారి ప్లస్ తీసుకోండి, అది ఆల్ఫా అనుకోండి. ఒకసారి మైనస్ తీసుకోండి, అది బీటా అనుకోండి. లెట్ ఆల్ఫా ఈక్వల్ టు మైనస్ బి ప్లస్ రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ 4ac బై 2a. అలాగే ఈసారి మైనస్ తీసుకోండి, బీటా ఈక్వల్ టు మైనస్ బి మైనస్ రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ 4ac బై 2a. ఫస్ట్ బిట్, మనకి ఆల్ఫా ప్లస్ బీటా కావాలి అండ్ ఆల్ఫా ఇంటూ బీటా కావాలి. సో ఫస్ట్ బిట్, ఆల్ఫా ప్లస్ బీటా ఈక్వల్ టు ఆల్ఫా మైనస్ బి ప్లస్ రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ 4ac బై 2a ప్లస్ మైనస్ బి మైనస్ రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ 4ac బై 2a బై 2a. ఇక్కడ ఎల్సిఎం 2a, ఎల్సిఎం 2a పైన మైనస్ బి ప్లస్ రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ 4ac ప్లస్ మైనస్ బి మైనస్ రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ 4ac ప్లస్ రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ 4ac మైనస్ రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ 4ac క్యాన్సిల్. మైనస్ బి మైనస్ బి మైనస్ 2b బై 2a. ఈ 2 క్యాన్సిల్, ఈక్వల్ టు మైనస్ బి బై ఏ. అది ఫస్ట్ బిట్. సెకండ్ బిట్ ఆల్ఫా ఇంటూ బీటా, ఆల్ఫా ఇంటూ బీటా. మరి ఆల్ఫా అంటే మైనస్ బి ప్లస్ రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ 4ac బై 2a ఇంటూ బీటా అంటే మైనస్ బి మైనస్ రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ 4ac బై 2a. మనకిక్కడ ఇది ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి ఫామ్లో ఉంది, ఫామ్లో ఏ స్క్వేర్ మైనస్ బి స్క్వేర్. సో ఇక్కడ ఏ స్క్వేర్ మైనస్ బి హోల్ స్క్వేర్ మైనస్ బి స్క్వేర్ అంటే రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ 4ac హోల్ స్క్వేర్ బై కింద 2a ఇంటూ 2a 4a స్క్వేర్ బట్ ఈక్వల్ టు బి స్క్వేర్. ఇక్కడ స్క్వేరు ఈ రూట్ టు క్యాన్సిల్, ఈ మైనస్తో మల్టిప్లై, మైనస్ బి స్క్వేర్ ప్లస్ 4ac బై 4a స్క్వేర్. ప్లస్ బి స్క్వేర్ మైనస్ బి స్క్వేర్ క్యాన్సిల్ ఈక్వల్ టు
4ac by 4a square. 4, 4 cancel, 1a cancel, equal to c by a. If alpha comma beta are the roots of ax square plus bx plus c equal to 0, then ax square plus bx plus c equal to a into x minus alpha into x minus beta. Proof: alpha comma beta are the roots of ax square plus bx plus c equal to 0, then alpha plus beta equal to minus b by a, and alpha into beta equal to c by a. Now ax square plus bx plus c equal to, దీంట్లో మనం ముందు ఏ కామన్ తీస్తున్నాం, ఏ కనుక కామన్ ఇస్తే ఎక్స్ స్క్వేర్ ప్లస్ బి బై ఏ ఇంటూ ఎక్స్ ప్లస్ సి బై ఏ, సి బై ఏ, ఏ ఇంటూ ఏ ఇంటూ ఎక్స్ స్క్వేర్. మనం ఇక ఈ ప్లస్ని మైనస్ ఆఫ్ మైనస్గా రాస్తున్నాం, ఇంటూ ఎక్స్ ప్లస్ సి బై ఏ. మళ్ళీ ఒకసారి a into x square plus b by a ని మైనస్ ఆఫ్ మైనస్ b by a ఇంటూ x ప్లస్ c by a. ఇక్కడ ఈ మైనస్ b by a అంటే ఆల్ఫా ప్లస్ బీటా అని రాయొచ్చు, c by a అంటే ఆల్ఫా ఇంటూ బీటా అని రాసుకోవచ్చు. సో a ఇంటూ x square మైనస్ ఆఫ్ మైనస్ b by a ఆల్ఫా ప్లస్ బీటా ఇంటూ x, c by a ఆల్ఫా ఇంటూ బీటా, ఆల్ఫా ఇంటూ బీటా ఈక్వల్ టు ఏ ఇంటూ ఎక్స్ స్క్వేర్ మైనస్ ఎక్స్తో మల్టిప్లై, ఈ మైనస్తో కూడా మల్టిప్లై, మైనస్ ఆల్ఫా ఇంటూ ఎక్స్ మైనస్ బీటా ఇంటూ ఎక్స్ ప్లస్ ఆల్ఫా బీటా ప్లస్ ఆల్ఫా బీటా. ఏ ఇంటూ ఈ రెండిట్లో ఎక్స్ కామన్, ఎక్స్ ఇంటూ ఎక్స్ మైనస్ ఆల్ఫా, ఈ రెండిట్లో మైనస్ బీటా కామన్, మైనస్ బీటా కామన్, ఎక్స్ మైనస్ బీటా ఈక్వల్ టు ఏ ఇంటూ మరలా ఈ రెండిట్లో సరుకు మైనస్ బీటా ఇంటూ ఎక్స్ మైనస్ ఆల్ఫా, ఇది ఎక్స్ మైనస్ ఆల్ఫా. ఓకే, మరలా ఈ రెండిట్లో ఎక్స్ మైనస్ ఆల్ఫా కామన్, ఏ ఇంటూ ఎక్స్ మైనస్ ఆల్ఫా ఇంటూ ఎక్స్ మైనస్ బీటా. The equation whose roots are alpha comma beta is x square minus of alpha plus beta into x plus alpha beta equal to 0. Very very important formula. The equation whose roots are alpha comma beta is x square minus of ఆల్ఫా ప్లస్ బీటా ఇంటూ ఎక్స్ ప్లస్ ఆల్ఫా బీటా ఈక్వల్ టు 0. ఇది ఎలాగంటే మనకి ఆల్ఫా ఈజ్ ఎ రూట్ కాబట్టి ఎక్స్ మైనస్ ఆల్ఫా ఈజ్ ఎ ఫ్యాక్టర్, బీటా ఈజ్ ఎ రూట్ కాబట్టి ఎక్స్ మైనస్ బీటా ఈజ్ ఎ ఫ్యాక్టర్ ఇజ్ ఈక్వల్ టు 0. ఎక్స్ మైనస్ ఆల్ఫా ఇంటూ ఎక్స్ మైనస్ బీటా ఈక్వల్ టు 0. ఈ రెండు మల్టిప్లై చేస్తే కనుక ఎక్స్ స్క్వేర్ మైనస్ బీటా ఎక్స్ మైనస్ ఆల్ఫా ఎక్స్ ప్లస్ ఆల్ఫా బీటా ఈక్వల్ టు 0. ఎక్స్ స్క్వేర్ ఈ రెండిట్లో మైనస్ ఎక్స్ కామన్ ఇస్తే ఆల్ఫా ప్లస్ బీటా ఇంటూ ఎక్స్ ప్లస్ ఆల్ఫా బీటా ఇజ్ ఈక్వల్ టు 0. అదే ఆ ఫార్ములా. ద రియల్ నంబర్ బి స్క్వేర్ మైనస్ 4ac ఈజ్ కాల్డ్ డిస్క్రిమినెంట్ ఆఫ్ ఏఎక్స్ స్క్వేర్ ప్లస్ బిఎక్స్ ప్లస్ సి ఈక్వల్ టు 0, అండ్ it is denoted by delta, that is delta equal to b square minus 4ac.
Next, nature of the roots. Of ax square plus bx plus c equal to 0. Then the first, if a comma b comma c are real, then if a comma b comma c are real, then first one, discriminant ganaka equal to 0 aithe, if b square minus 4ac equal to 0, then the roots are real and equal. Discriminant ganaka equal to 0 aithe, then the roots are real and equal. Second one, if b square minus 4ac greater than 0, then the roots are real and not equal. Discriminant value ganaka positive vaste, then the roots are real and not equal. Third point, if b square minus 4ac less than 0, then the roots are complex. The roots are complex numbers that are imaginary. The roots are imaginary. And the roots are conjugate complex numbers. Discriminant value anaka negative vaste, then the roots are imaginary and the roots are conjugate complex numbers. Inna manam cheppunam కాంప్లెక్స్ నంబర్స్ అంటే ఏ ప్లస్ ఐబి ఫామ్లో ఉంటాయి. మరి కాంజుగేట్ కాంప్లెక్స్ నంబర్స్ అంటే ఒక రూట్ ఏ ప్లస్ ఐబి అయితే ఇంకొక రూట్ ఏ మైనస్ ఐబి అవుతుంది. అది ఒక రూట్ కనుక ఏ ప్లస్ ఐబి అయితే సెకండ్ రూట్ ఈజ్ ఏ మైనస్ ఐబి. వాటిని మనం కాంజుగేట్ కాంప్లెక్స్ నంబర్స్ అని అంటాం. డెఫినేషన్, ద రియల్ నెంబర్ బి స్క్వేర్ మైనస్ ఫోర్ ఏసీ ఈజ్ కాల్డ్ డిస్క్రిమినెంట్ ఆఫ్ ఏఎక్స్ స్క్వేర్ ప్లస్ బిఎక్స్ ప్లస్ సి ఈక్వల్ టు 0. And it is denoted by delta, that is delta equal to b square minus 4ac. Next, nature of the roots of ax square plus bx plus c equal to 0. And equation ki roots ela untayi ani telusukundam ippudu. First, if a comma b comma c are real, ikkada real numbers ante avi rational numbers kavachu irrational numbers kavachu. ఏ కామా బి కామా సి ఆర్ రియల్ అంటే ఈ మూడు కూడా రియల్ నెంబర్స్, అంటే అవి రేషనల్ నెంబర్స్ కావచ్చు అండ్ ఇర్రేషనల్ నెంబర్స్ కావచ్చు. ఇఫ్ ఏ కామా బి కామా సి ఆర్ రియల్, దెన్ ఫస్ట్ పాయింట్, బి స్క్వేర్ మైనస్ ఫోర్ ఏసి ఈక్వల్ టు 0, అంటే డిస్క్రిమినెంట్ కనుక 0 వస్తే దెన్ ద రూట్స్ ఆర్ రియల్ అండ్ ఈక్వల్. సెకండ్ పాయింట్, ఇఫ్ బి స్క్వేర్ మైనస్ ఫోర్ ఏసీ గ్రేటర్ దాన్ 0, అంటే డిస్క్రిమినెంట్ వాల్యూ కనుక పాజిటివ్ వస్తే దెన్ ద రూట్స్ ఆర్ రియల్ అండ్ నాట్ ఈక్వల్. థర్డ్ పాయింట్, ఇఫ్ బి స్క్వేర్ మైనస్ ఫోర్ ఏసీ లెస్ దాన్ 0, అంటే డిస్క్రిమినెంట్ వాల్యూ కనుక నెగిటివ్ వస్తే దెన్ ద రూట్స్ ఆర్ ఇమాజినరీ అండ్ ద రూట్స్ ఆర్ కాంజుగేట్ కాంప్లెక్స్ నెంబర్స్. ఇందా మనం చెప్పుకున్నాం కాంప్లెక్స్ నెంబర్స్ అంటే అవి ఏ ప్లస్ ఐబి ఫామ్లో ఉంటాయి. ఏ ప్లస్ ఐబి అండ్ ఏ మైనస్ ఐబి ఈ రెండింటిని ఏమంటామంటే కాంజుగేట్ కాంప్లెక్స్ నెంబర్స్ అని అంటాం. ఏ ప్లస్ ఐబి అండ్ ఏ మైనస్ ఐబి ఈ రెండింటిని కాంజుగేట్ కాంప్లెక్స్ నెంబర్స్ అని అంటాం. అంటే ఈక్వేషన్ కనుక ఏ ప్లస్ ఐబి ఒక రూట్ అయితే కంపల్సరిగా ఏ మైనస్ ఐబి సెకండ్ రూట్. కామా సి ఆర్
rational. ఇందాక మనం చెప్పుకున్నాం, ఇందాక కేస్ వన్లో ఏ కామా బి కామా సిఆర్ రియల్. అక్కడ రియల్ నెంబర్స్ అంటే అవి రేషనల్ నెంబర్స్ కావచ్చు, రేషనల్ నెంబర్స్ కావచ్చు. కానీ ఈ కేసులో ఏ కామా బి కామా సిఆర్ ఓన్లీ రేషనల్ నెంబర్స్. ఇఫ్ ఏ కామా బి కామా సిఆర్ రేషనల్ నెంబర్స్, దీంట్లో ఫస్ట్ పాయింట్, ఇఫ్ బి స్క్వేర్ మైనస్ ఫోర్ ఏసీ ఈక్వల్ టు జీరో, దెన్ the roots are rational and equal. Rational and equal. Discriminant ganaka equal to 0 vaste, then the roots are rational and equal. Second point, if b square minus 4ac greater than 0 and b square minus 4ac is a perfect square, then the roots are rational and not equal. ee point lo discriminant ganaka positive vaste, డిస్క్రిమినెంట్ పాజిటివ్ రావాలి, అండ్ ఆ డిస్క్రిమినెంట్ వాల్యూ పర్ఫెక్ట్ స్క్వేర్ అవ్వాలి, దెన్ ద రూట్స్ ఆర్ రేషనల్ అండ్ నాట్ ఈక్వల్. థర్డ్ పాయింట్ ఇఫ్ బి స్క్వేర్ మైనస్ ఫోర్ ఏసీ గ్రేటర్ దాన్ జీరో అండ్ బి స్క్వేర్ మైనస్ ఫోర్ ఏసీ ఈజ్ నాట్ ఏ పర్ఫెక్ట్ స్క్వేర్ then the roots are irrational and the roots are conjugate sets. Sets ante oka root ganaka a plus root b aithe సెకండ్ రూట్ ఏ మైనస్ రూట్ బి. ఒక రూట్ కనుక ఏ ప్లస్ రూట్ బి అయితే సెకండ్ రూట్ ఏ మైనస్ రూట్ బి. వీటిని ఏమంటామంటే కాంజుగేట్ సార్స్ అని అంటాం. అది నెక్స్ట్ ఫోర్త్ పాయింట్. ఇఫ్ బి స్క్వేర్ మైనస్ ఫోర్ ఏసీ లెస్ దాన్ జీరో, దెన్ ద రూట్స్ ఆర్ imaginary and the roots are conjugate complex numbers.